이 곡 탑10 가요쇼는 이렇게 순창하고도요 우리 군청 앞 이 역사 아주 유서 깊은이 뜰에서 이렇게 함께 했습니다 거기에 우리 서주영씨와 강문경씨가 함께 해주셔서 좋았던 그런 시간이었었는데 오늘 이제 두 분의 이렇게 정겨운 모습의 끝자락에 미운 사랑이라는 곡을 두 분이 준비를 했다라고 합니다 두 분이 듣는 미운 사랑을 부르면 듣는 느낌이 좀 가필할 것 같은데 기대하면서 인사를 하도록 하겠습니다 정말 고향에 와서 참 내가 좋았어 문경씨 군계요 주경씨도 고맙소 그러면 두 분의 노래에 청해드리면서 오늘 전국 탑10 가요쇼 여기서 인사드리겠습니다 감사합니다